তাই আমারে ভাতে মারাত লাগছে, এখন আমি যারাম তাইর ব্যবস্থা করাত। বাবা রে, আমি বউত দূরই থাকি আইছি। আমার ফুয়ার বউয়ে খালি আমার লগে উল্টা পাল্টা করে, কুনু ব্যবস্থা আছে নি? ব্যবস্থা আছে, সবটা সমাধান অইবো, আপনে বইন। ওই তো আমারে খাইতে দেয় না, সব সময় আমার লগে উল্টা উল্টি করে, যেমন আমারে দেখতে পারে না। ওগু আপনে ধরউক্কা, ওগু নিয়া খাওয়াইতে অইবা লুকাই লুকাইয়া, ওগু খাওয়াইলে কাম অইবো, আপনে কথা ছাড়া ফাড়াও মারতো নায়। কাম অইবো তো গে? কাম অইবো নি, ইতা কইন কিতা আপনে? আমার তাবিজর উপরে কুনু তাবিজ আছে নি? খাওয়ানি মাত্র কাম অইবো। আর আমার লগে লাগতে নি, এখন মন্ত্র পড়াই আনছি, এখন তোরে কাবু করমু। ইয়াল্লা আম্মা, আপনে কানো গেছলা? আমি আর আপনারে তুকাইয়া পাইয়ার না, তে আমারে কইয়া গেলা না। আমারে তুকাইতে কেনে? আমি বাড়িত গেলেগি তো তোর সেব চুরি করি খাইতে পারো, সেব করি। একদিন জানে কইছিল বানাইয়া খাইল চিলাম করি, এখন ডেইলি খুটা দেওয়া লাগে নি? অইছে গো মাই, তোরে খুটা দেরাম না, ব্যবস্থা করছি, এমনেউ লাইন অইবো। কিতা ব্যবস্থা করলা? একদিনও তো বাড়ি থাকি গিয়া ইমুলাখান দিরং করইন না। না রে, একটা দেই, দুটা লইয়া যাইমু তো আর বুঝতো নায়। ও বেটি, ফ্রিজো দেখি ঠান্ডা রইছে থুড়া, তুই খাইলা এক গিলাস আর মুই খাইলাই এক গিলাস। না রে, আমার হরির ভিতরে আল্লায় বুঝ হারাইছইন এখন। কুনটা চুরাইয়া আনছি রে, ফাউ দিলছি, এখন কিতা করতাম? তে আম্মা দেউক্কা খাইলাই। অত চিন্তা করইন কিতা, অমকাই দেউক্কা। খুব মজা লাগে শরবত ফুটাই। এখন কিতা করতাম রে, খাওয়া লাগবো। আপনে খাউক্কা তে, উবাইয়া চাই রইলা কেনে? আম্মা গিলাস অমকাই দেউক্কা, দইয়া আনি। ইয়াল্লা রে, আম্মার কিতা অইলো? আম্মা, আপনার কিতা অইছে? এক মরা! ইয়াল্লা আম্মা, আপনার কিতা অইছে? পাগলামি নি কররা কিতার লাগিয়া? চকুর আগে তনে হর, তোরে দেখতাম পারি না, আমার গালা তনে হর। আম্মারে তো মনো কয় ভূতে ধরিলছে, অউ বালা আছলা, খাড়া খাড়া কিতা অইলো আইজ? আইজ যেবায় চউখে পথ দেখি, ওবায় যাইমু। আম্মা, আম্মা, উবা অউক্কা, সোনা আম্মা নি, হুনিয়া যাউক্কা, উবা অউক্কা, উবা অউক্কা। কিতা অইছে? আপনে ইতা কিতা কররা? অউ যেন যারাগি, মানষে দেখলে কিতা কইবা? মানষে দেখলে কিতা কইতা? তুমি বেশি বালা লাগে, আমি বাড়ি ছাড়িয়া যারাম গিয়া। মাই গো, আপনে কিচ্ছু বুঝইন না, ঘরর দরবার মানষে বারে নেইন নি? ঘরর মাত বারে নিতাম না, মানষে হুনলে তুমার বদনাম অই যাইবো। বদনাম কিতা খালি আমার অইবো নি, আপনারও তো অইবো। আমার কিতা বদনাম অইতো? মানষে দেখরা তুমারে কিতা করতাম আমি। খালি লাম্বা মাতইন আপনে, ঘরো আইয়া মানষে দেখরা নি আমার লগে আপনে কিতা করইন? তে রে গো মাই, আমি আর লাম্বা মাতিয়ার না, আমার পথ আমি ধরছি। ইয়াল্লা রে, আম্মার লগে তর্ক করা উচিত অইছে না, ঘরো কিচ্ছু নাই, আইজ রাইত উপাস থাকা লাগবো। আইজ শিক্ষা পাইবা, দুই দিন উপাস রইলে এমনেউ লাইনো আইবা।